젊은 사람은 코를 많이 안 고는데 나이가 들면 코를 많이 고는 경우가 있어요. 그 이유가 뭔가 피부의 탄력도 떨어져서 생기는 약간 떨림이 더 잘 생기는 것도 있지만, 또 하나는 이게 여성 호르몬, 갱년기가 생기면서 뭔가 여성 호르몬이 떨어지고 그것 때문에 여성 호르몬이 약간 코골이를 방어해주는 역할이 있거든요. 그러다 보니까 코를 더 많이 고는 경우가 있습니다. 또 나이가 들면 원래 수면의 효율이 원래 떨어져요. 그것 때문에 뭔가 자도 뭔가 개운하지 않고 자면서 화장실도 가기 시작하고 그런 불편감들이 있죠. 코도 뭐 가끔 골고 그냥 뭐 크게 불편하지 않다면 더 줘도 되는데, 다만 이 불면증이 어느 정도를 더 넘어서서 심해지게 되면 다른 질환이 있는지를 찾아봐요. 뭔가 갱년기하고 맞물려서 뭔가 하지불안 증후군이라든지, 아니면 불면증도 너무 심해서 실제로 너무 못 자서 불편하고 낮에 너무 피곤하다면 그런 것들에 대해서 뭔가 수면 검사를 해볼 수 있지만, 단순히 코골이가 없는 불면증은 검사를 하지 않고 상담 치료만으로도 많이 좋아져요, 불면증은. 근데 코를 고는 경우에 무호흡증이 있는지 없는지를 봐서 치료를 해야 되는 건지, 뭐 치료를 안 해도 되는 건지, 그런 걸 평가를 하게 되고, 불면증은 수면제보다는 대부분 상담 치료로도 많이 좋아집니다. 불편하지 않으면 먹을 필요는 없죠. 모든 치료가 마찬가지인데, 일시적으로 잠깐만 갱년기 증상을 앓고 넘어가는 분들은 뭔가 치료를 할 필요는 없겠죠. 미리 준비할 것도 없죠. 근데 만약에 그 증상이 좀 심해서 뭔가 얼굴 홍조라든지 밤에 막 두근거린다든지 그런 증상이 있으면 여성 호르몬을 먹을지 말지는 또 산부인과 선생님하고 상의를 한번 해봐서 호르몬 검사 같은 걸 통해서 일단 시작을 고려해 볼 수 있을 것 같고, 또 한 가지 드리고 싶은 말씀은, 호르몬을 먹는 거에 굉장히 무서워해요. 예전에 뉴스에 한번 이슈가 된 적이 있었죠. 호르몬제를 먹으면 뭐 유방암 발생이 증가한다. 근데 실제로는 그런 건 다 이제 입증이 거의 끝난 단계이기 때문에 필요하다면 먹는 게 답이고, 그다음에 뭐 꼭 근데 호르몬제를 먹어야지 뭐 수면에 좋다 이런 건 아니라, 불편하면 호르몬제를 추가할 수 있다는 거고, 불면증에 대해서는 아까 말씀드린 것처럼 그냥 상담 치료만으로도 수면제를 먹어도 됩니다. 하지만 수면제보다 훨씬 더 강력한 상담 치료가 있기 때문에 일단은 그렇게 진행을 하면 되지 않을까요?